కన్నప్ప సినిమా విడుదలకి దగ్గర పడుతుండటంతో ప్రమోషన్స్ లో వేగం పెంచాడు మన మంచు వారప్పాయ్. ఇటీవల పలువురు ప్రముఖులను రెగ్యులర్ గా కలుస్తున్నా తాజాగా మంచు విష్ణు తన తండ్రి మోహన్ బాబుతో కలిసి తెలంగాణ సీఎం రేవంత్ రెడ్డిని కలిసి శాలువా కప్పి సన్మానించారు. ఇలా సీఎంతో దిగిన ఫోటోలను మంచు విష్ణు తన సోషల్ మీడియాలో షేర్ చేసి గౌరవనీయులైన ముఖ్యమంత్రి రేవంత్ రెడ్డి గారిని కలవడం జరిగింది. ఆయన్ని కలిసి ముఖ్యమైన కొన్ని అంశాలు మాట్లాడాం. తెలుగు ఫిల్మ్ ఇండస్ట్రీకి ఆయన అందిస్తున్న సపోర్ట్, ఆయన చూపిస్తున్న కమిట్మెంట్ అభినందించదగినది. పలు ముఖ్యమైన అంశాలపై ఆయనతో చర్చించడం ఆనందంగా ఉందని, తెలుగు చలనచిత్ర పరిశ్రమ అభివృద్ధికి ఆయన చూపిన చొరవకు, నిబద్ధతకు ధన్యవాదాలు అంటూ ఎక్స్ ప్లాట్ఫామ్ లో పోస్ట్ చేయగా ఆ పోస్ట్ ఇప్పుడు నెట్టింట వైరల్ అవుతోంది. అయితే సినిమా రిలీజ్ దగ్గరలో ఉంది కాబట్టే టికెట్స్ రేట్స్ పెంచుకోవడానికి ఇలా కలిసారన్న కామెంట్స్ వినిపిస్తున్నాయి. చూడాలి మరి సీఎం రేవంత్ రెడ్డితో డిస్కస్ చేసిన ఆ ఇంపార్టెంట్ పాయింట్స్ ని ఈ కన్నప్ప ఎప్పుడు రివీల్ చేస్తాడు. For more videos like this, subscribe Big TV channel.